tractor. Welcome to Sundar Water Fuel Technology. Today we are doing live from Warangal district. So సార్ వచ్చేసి ఎఫ్బీలో చూసేసి ట్రాక్టర్కి మన సుందర్ కార్బన్ యాంటీడాట్ ఇంజెక్ట్ చేయడానికి మనల్ని ఇన్వైట్ చేయడం అనేది జరిగింది. సార్ ప్రోడక్ట్ ఎలా తెలుసు సార్? ఇది ఏం వెహికల్? నేను ఎఫ్బీలో చూసిన. ఓకే, ఎఫ్బీలో చూడడం వల్ల నాకు సుధా నా బండికి నేను చేసుకోవాలని ఆలోచన వచ్చేసి. ఓకేనండి. ఇది ఏం ట్రాక్టర్ అండి? ఎంత హెచ్పి ఇది? 47 బండి నాది. ఓకే, 47 హెచ్పి, న్యూ హాలండ్ 47. వెహికల్ పేరేంటి? న్యూ హాలండ్. న్యూ హాలండ్. ఎస్ ఫ్రెండ్స్, టుడే మనం వరంగల్ డిస్ట్రిక్ట్ నుంచి లైవ్ చేస్తున్నాం. ఏ ఊరు అండి ఇది? అది మాది మొలకలగూడెం, నరసింహగూడెం, మొలకలగూడెం. ఓకే ఓకే. సో సార్ వచ్చేసి ఎఫ్బీలో చూసేసి మనల్ని ఇన్వైట్ చేయడం అనేది జరిగింది. ట్రాక్టర్ వచ్చేసి 47 హెచ్పి. సో వీఆర్ డూయింగ్ సుందర్ కార్బన్ యాంటీడాట్. సో దీని ప్రైస్ వచ్చేసి 4500. సో వెహికల్ ఏం ప్రాబ్లం ఉందండి? లైట్గా మోషన్, మైలేజ్ ప్రాబ్లం, లైట్గా మోషన్ రావు. అదే ఇది పికప్. ఈ పికప్ అనేది నేను ఇప్పుడే ఈ మన సుందర్ కార్బన్ యాంటీడాట్ ఇంజెక్ట్ చేస్తాం కదా, మీరు ఇప్పుడే నోటీస్ చేసుకోవచ్చు. పికప్ అనేది, మైలేజ్ అంటే గోయింగ్ ఫార్వర్డ్ అంటే తిరగంగా తెలుస్తూ ఉంటుంది. ఓకేనండి. సో బిఫోర్ ఇంజెక్ట్ చేసే ముందు ఒకసారి మనం వెహికల్ ఒక పర్ఫార్మెన్స్ అనేది చూద్దాం. ఎస్ ఫ్రెండ్స్, లైవ్లో ఉన్న వాళ్ళు నెంబర్ ఆఫ్ పీపుల్కి షేర్ చేసి ఇది ఒకసారి చూడండి సార్. ఇది చేతి పెట్టండి. ఏం స్మెల్ వస్తుంది చెక్ చేయండి. ఏమన్నా కెమికల్, ఆల్కహాల్, స్పిరిట్ ఏమి ఉండదండి. ఇది కంప్లీట్లీ వాటర్ బేస్డ్ టెక్నాలజీ, నానో రోబోటిక్ సైన్స్. సుందర్ రామయ్య అని చెప్పేసి ఈజ్ ఎ బయో సైంటిస్ట్. తన ఇన్వెన్షనే ఈ సుందర్ కార్బన్ యాంటీడాట్. ఓకేనా? సో యా, ఇప్పుడు మనము ఒకసారి మీ సైలెన్సర్ ఏది రండి. అచ్చా కిందికి ఉంటుందా? స్మెల్ ఒకసారి చెక్ చేయండి. వస్తాండి ఒకసారి, వస్తాండి. స్మెల్ ఏం స్మెల్ వస్తుంది? డీజిల్ స్మెల్. డీజిల్ స్మెల్ ఎందుకు వస్తుందంటే, మనం 100 రూపాయల పెట్రోల్ డీజిల్ పోస్తాం కదా, సో అందులో ఓన్లీ 32% కన్సంప్షన్ జరుగుతుంది. మిగతా 68% దాని నుంచి వెళ్ళిపోతుంది. ఇదంతా ఏంటి అంటే, ఈ నల్లదనం అంతా ఏంటంటే అన్బౌండ్ ఫ్యూయల్. కాలకుండా బయటకు వచ్చేదాన్ని అన్బౌండ్ ఫ్యూయల్ అంటారు. ఓకేనా? సో ఇప్పుడు మనది ఇంజెక్ట్ చేస్తాం కదా, ఈ 30% నుంచి 65% ఇంక్రీజ్ అవుతుంది. సో దట్ మనకు పికప్ తెలుస్తుంది, ఇప్పటికిప్పుడే మైలేజ్ కూడా పెరుగుతుంది. ఎస్ ఫ్రెండ్స్, టుడే వీఆర్ డూయింగ్ లైవ్ ఫ్రమ్ వరంగల్ డిస్ట్రిక్ట్. ట్రాక్టర్కి ఇంజెక్ట్ చేస్తున్నాం 47 హెచ్పి వెహికల్కి. సో ఈ వాల్యూస్ నంబర్ ఆఫ్కి షేర్ చేయండి అన్న. ఇది వచ్చేసి ఎయిర్ ఇన్లెట్ పైప్. ఓకే, ఇలా పట్టుకోండి. ఈ ఎయిర్ ఇన్లెట్ పైప్కి మనం ఇంజెక్ట్ చేస్తాము. ఓకే, డ్రాప్ బై డ్రాప్ మనం స్లోగా ఇంజెక్ట్ చేయాలి. దీనికి ఇంజెక్ట్ చేయడం వల్ల ఏమవుతుందంటే, ఇలా ఒక నానో కోటెడ్ లేయర్ ఫామ్ అవుతుంది. ఫామ్ అయిపోయి మీ వెహికల్లో కార్బన్ అనేది రాకుండా అరిగడుతుంది. ఇది మినిమం 10 to 15 minutes ఇవ్వాలండి. ఎస్ ఫ్రెండ్స్, ఒక వాల్యుబుల్ ఇన్ఫర్మేషన్ నెంబర్ ఆఫ్ పీపుల్కి షేర్ చేయండి. టుడే వీఆర్ డూయింగ్ లైవ్ ఫ్రమ్ వరంగల్ డిస్ట్రిక్ట్. ట్రాక్టర్కి ఇంజెక్ట్ చేస్తున్నాం మనం 47 హెచ్పి ట్రాక్టర్కి. సో వెహికల్లో పికప్ లేదు అండ్ మైలేజ్ ఇవ్వడం లేదు అని చెప్పేసి సార్ మనల్ని ఇన్వైట్ చేయడం అనేది జరిగింది.
ఇవ్వచ్చా ఇవ్వచ్చా మీరా నీకు నీకు ఇవ్వచ్చా అన్న అర్థం కదా నీకు ఇట్లా ఎవరు ఇవ్వచ్చా ఇట్లా నన్ను తీస్తా అంటారా తీసేది ఏం లేదు. మీరు ట్రాక్టర్లో నాయిస్ కానీ వైబ్రేషన్ కానీ ఇవన్నీ నోటీస్ చేసుకోవచ్చు. ఇది అయిపోయే వరకు అయిపోయే లోపు అవును స్లో బిల్డింగ్ చేస్తాను స్లో బిల్డింగ్ అవుతాను అంటే మీకు వైబ్రేషన్ తగ్గుతుంది. అవును నాయిస్ తగ్గుతుంది. అవును ఇంజన్ సౌండ్స్ అంతకుముందుకు వచ్చినాడు లైట్గా చేంజ్ అవుతాం అవుతుంది ఇప్పుడు అది అయిపోయేలోపు కంప్లీట్గా చేంజ్ అవుతుంది. మన వేలేరు మండలంలో మనల్ని ఇన్వైట్ చేయడం అనేది జరిగింది. తన ట్రాక్టర్ బోర్ చేయించుకుంటే 70,000 అవుతుంది అని చెప్పేసి అని అన్నారంట. సో మనకు కాల్ చేసి మనది ఇంజెక్ట్ చేయించుకున్నారు. ఇంజెక్ట్ చేయించుకుంటే మంచిగా అవుతుంది ఆటోమేటిక్ 70,000 సేఫ్ అయింది. ఇప్పుడు బ్రదర్ ఇప్పుడు నాకు వరకు నేను 4 వీల్ బండి తీసుకుందాం అనుకున్నా. ఆల్మోస్ట్ కొత్త బండి 4 వీల్ అయినా 2 వీల్ అయినా తీసుకుందాం అనుకున్నా. ఇవన్నీ కాకుండా నాకు ఈ బండి నాకు ఆల్మోస్ట్ ఇక బండి వెనక రాకుండా నడిచేదానికి ఈ బండి కంటిన్యూషన్ మీకు ఎప్పటికీ అది ఉంటుంది కాంటాక్ట్. ఏ కస్టమర్కైనా మైలేజ్ అండ్ పికప్ కావాలి. అవునండి మీకు రెండో వస్తాయి. ఇప్పుడు పక్కన ఇంకో బండి కొట్టద్దు ఆయన మనకు ఖర్చు ఎక్కువ పెట్టద్దు అనే కస్టమర్లు ఉంటారు ఎవరైనా ఆల్మోస్ట్. అండ్ ఇంకోటి ఏంటంటే మీది పొల్యూషన్ కూడా 80% తగ్గుతుంది. 80% తగ్గి 40% మీ ట్రాక్టర్లకి ఆక్సిజన్ అనేది వస్తుంది. ఇప్పుడు మనం ఇంజెక్ట్ చేస్తున్నాం కదా లోపల కోల్ కంబెన్షన్ అనేది జరుగుతుంది. మీరేంటి మెకానికేనా? మెకానిక్ కాదు నేను డ్రైవరే కానీ ఆల్మోస్ట్ నేను 14 ఇయర్స్ నేను డ్రైవింగ్ నేర్చుకున్నాను. ఓకే నాది 31 ఇయర్స్. ఫస్ట్ నుంచి ఇదే ఫీల్డ్ మీరు? నేను ట్రాక్టర్ డ్రైవర్. ఆల్మోస్ట్ అన్ని పనులు ఉంటా అన్ని పనులు డ్రైవర్. నేను ఏరిసీల స్కూల్ వ్యాన్ వెళ్ళినా ఆయన ఫాదర్ స్కూల్ వ్యాన్ వెళ్ళినా అంటే టెంపరీగా వెళ్ళలేదు. నేను హార్వెస్టర్ ఆపేది. హార్వెస్టర్స్ అన్ని వెహికల్కి ఇస్తాం మనం. పెట్రోల్ వెహికల్ డీజిల్ వెహికల్ దేంతో నడుస్తుందో పెట్రోల్ అండ్ డీజిల్ వెహికల్ అన్ని వెహికల్స్కి ఇస్తాం మనం. అండ్ మనము ఈ సాగర్ సిమెంట్స్ ఉన్నాయి కదా అట్లాంటి పెద్ద పెద్ద డోజర్ స్కిప్పర్స్ కూడా ఇచ్చామన్నట్టు. రీసెంట్గా ఆర్టీసీ బస్సెస్ కూడా ఇంజెక్ట్ చేసాం. చూడండి మన ఇంకా వాటర్ కార్స్ కూడా వస్తాయి 7-8 నెలల్లో. బండి మోషన్ స్లో అయిపోతాం. స్లో అవుతుందా? స్లో ఇది మన ఇంజన్ మీకు కొత్త లెక్క అయితే చూడండి. ఇప్పటికిప్పుడే స్లో అంటే స్లో అవుతుంది. నేను 2012 నుండి హార్వెస్టర్ ఆపాను. ఆల్మోస్ట్ హార్వెస్టర్ బాక్స్ అయినా ఏదైనా మన ఎక్కువ శాతంగా ఈ మెయిన్ ప్రాబ్లాలకే మన మెకానిక్ ల్యాండ్ వెళ్తాను. ఓకే ఆల్మోస్ట్ చిన్న పనులకి నేను ఆల్మోస్ట్ సో మనం ఏది చేసినా లైవే చేస్తామండి. కస్టమర్స్ కూడా అడుగుతారు అన్నట్టు. సో కస్టమర్ నంబర్ ఇవ్వండి అనేది నా వీడియోస్తో పెట్టుకోండి. నా వీడియో ఇప్పుడు లైవ్ నడుస్తుంది. ఈ వీడియో కాదు ఇంకో వీడియో ఉంటుంది. ఇంకోటి బండి మన ఎన్నుంటుందంటే నాది ముందరి టైర్ల మీద నడవదు. ముందర టైర్ల మీద అస్సలే నడవదు నా బండి. ఆల్మోస్ట్ ఆ వీడియోస్తో నీకు వాట్సాప్ చేస్తాను.
నాకు చూసుకున్నానే పరేషాన్ కాదు. ఎస్ ఫ్రెండ్స్, లైవ్లో ఉన్న వాళ్ళు నంబర్ ఆఫ్ పీపుల్కి షేర్ చేయండి ఒక వాల్యుబుల్ ఇన్ఫర్మేషన్ని. సుందర్ కార్బన్ యాంటీడాట్ ఇంజెక్ట్ చేయడం వల్ల ఇంజన్లో ఉన్న కార్బన్ మొత్తం క్లీన్ అవుతుంది. సో దట్ మనకి పికప్ పెరుగుతుంది, మైలేజ్ పెరుగుతుంది, ఇంజన్ ఆయిల్ యొక్క లైఫ్ టైం పెరుగుతుంది, ఇంజన్ లైఫ్ కూడా పెరుగుతుంది. సార్ వచ్చేసి ఎఫ్బీలో చూసేసి మనల్ని ఇన్వైట్ చేయడం అనేది జరిగింది. ఎట్లా ఉంటుంది బీట్, ఎట్లా చేంజ్ అయిపోయింది? వీడియోలు పంపాలి అది వీడియో అక్షత పేరే కదా. ఏంటండి అక్షత పేరే వస్తుంది కదా. అదే నిజంగా అందరికీ నాయిస్ అయినా తగ్గింది. ఇది కార్బన్ యాంటీడాట్ ఇంజెక్ట్ చేసాము. ఇలా పట్టుకోండి. అది క్యాప్ పెట్టేసి ఒక ట్రయల్ రన్ వెళ్ళేసింది. ఇక్కడే పికప్ ఏంటండి అసలు బీట్ కంప్లీట్గా ఘోరంగా చేంజ్ అయింది కదా, స్మూత్ అయింది బాగా. ఎస్ ఫ్రెండ్స్, మన సుందర్ కార్బన్ యాంటీడోట్ ఇంజెక్ట్ చేసామండి ట్రాక్టర్కి. సో నార్మల్ రైడ్ కూడా కాదండి, లోడ్తోనే తను టెస్ట్ రైడ్ అనేది చేస్తున్నాడు.
సుందర్ కార్బన్ యాంటీడోట్ ఇంజెక్ట్ చేసామండి. ఇంజెక్ట్ చేశాక కస్టమర్ ట్రయల్ రన్ వేస్తున్నారు ఫీల్డ్ మీద. తను వచ్చాక తన యొక్క వాల్యుబుల్ ఫీడ్బ్యాక్ అనేది తీసుకుందాం. అన్నా బ్రదర్, భయా అన్నా ఎలా ఉందన్న వెహికల్? ఓకే, ఇప్పటివరకు అయితే ఏం నోటీస్ చేశారు? ఇంతకుముందు ఎలా ఉంది వెహికల్? అంతకుముందు మోషన్ డ్రాప్ అయ్యేది ఆల్మోస్ట్ ఇటువంటి వాటిల్లో లైట్గా. ఇప్పుడు మేము 4 వీల్ వేసి పొలం కోస్తాం. ఓకే, 4 వీల్ వెహికల్తో అసలు వాటిల్లో పోతే బండి ఆల్మోస్ట్ మోషన్ డ్రాప్ అయిపోయింది. ఆగిపోతుంది. అంటే ఆగిపోవడు కాదు, రోడ్ గుంజకపోయేది.
లోడ్ సెకండ్ తీసుకునేది బండి వచ్చేసి లోడ్ థర్డ్ లోడ్ టాప్ ఆటోమేటిక్ వెళ్ళిపోతాను లైట్ అంటే టాప్ గేర్ లోనే వెళ్ళిపోతాను, గేర్ డౌన్ చేయకుండా. ఓకే ఓకే. ఇంజన్ స్మూత్నెస్ గానీ అవును జరిగిపోయింది ఆల్రెడీ ఆల్మోస్ట్ ఎంబడే 2 సార్లే అవపడ్డది మాకు. ఏది స్మూత్నెస్ అవపడ్డది అండ్ స్మెల్ స్మోక్ సుధా తక్కువ అయిపోయింది. స్మోక్ తక్కువైంది. అది ఇంత ముందు డీజిల్ స్మెల్ వచ్చింది కదా, ఇప్పుడు ఒక్కసారి చెక్ చేయండి. వేరే చేయబెట్టాలి. స్మోక్ స్మెల్ వచ్చేది ఆల్మోస్ట్. ఇంతకు ముందు మన ఇంజెక్ట్ చేయకముందు ఎంత స్మెల్ వచ్చింది, ఇప్పుడు తక్కువ. యా. సో విత్ ఇన్ 10 minutesలోనే మనకి ఈ వాల్యూస్ వచ్చాయంటే ఇది ఇప్పుడు జస్ట్ ఇచ్చేసి 10 minutes కూడా కాలేదు, అవర్ బై అవర్ ఇంకో 3 గంటలలో దీని పర్ఫార్మెన్స్ అనేది ఇంకా వేరే లెవెల్లో ఉంటుంది. సో మీకు పికప్ ఆల్రెడీ ఇప్పుడే నోటీస్ చేశారు, మైలేజ్ పెరుగుతుంది. సో ఇవన్నీ వాల్యూస్ అనేది వస్తాయి. ఎస్ ఫ్రెండ్స్, లైవ్లో నెంబర్ ఆఫ్ పీపుల్కి షేర్ చేయండి ఇన్ఫర్మేషన్ని. మనం సుందర్ కార్బన్ యాంటీడాట్ ఇంజెక్ట్ చేసామండి ట్రాక్టర్ వెహికల్ 47 HP వెహికల్కి. సో ఇది ఆల్ టైప్ ఆఫ్ వెహికల్కి ఇంజెక్ట్ చేయొచ్చండి. 2-wheeler మొదలు పెడితే జేసీబీ, లారీ, బస్సులు, ఆటోలు, ఆల్ పెట్రోల్ అండ్ డీజిల్ వెహికల్కి ఇది ఇంజెక్ట్ చేసుకోవచ్చు. సో ఇది ఇంజెక్ట్ చేసుకోవడం వల్ల బోర్ కండిషన్ నుంచి న్యూ కండిషన్ అవుతుంది వెహికల్, పికప్ పెరుగుతుంది, మైలేజ్ పెరుగుతుంది, ఇంజన్ ఆయిల్ యొక్క లైఫ్ టైం పెరుగుతుంది, ఇంజన్ లైఫ్ కూడా పెరుగుతుంది. సో ఈ యొక్క వాల్యుబుల్ ఇన్ఫర్మేషన్ నెంబర్ ఆఫ్ పీపుల్కి షేర్ చేయండి. ప్రోడక్ట్ కావాలనుకున్న వాళ్ళు ఈ నెంబర్కి సంప్రదించండి. ఏరియా వైజ్ డీలర్షిప్స్, దోస్ ఆర్ ఇంట్రెస్టెడ్ ప్లీజ్ కాల్ us 9985997998. థ్యాంక్ యూ అండి. ప్లీజ్ షేర్ దిస్ వీడియో టు నెంబర్ ఆఫ్ పీపుల్. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. ఇంకేమన్నా అయితే చెక్ చేద్దాం, వన్ డే చేసాక మీకు ఆల్మోస్ట్ మేము కాల్ చేసుకుంటాం కదా. కింద కామెంట్ నా దాంట్లో ఉన్నారు కదా, కామెంట్ రూపంలో పెట్టేసేయండి. ఓకేనా. ఎస్ ఫ్రెండ్స్, ఇదంటే ఇవాళ లైవ్. మరొక లైవ్తో మళ్ళీ కలుసుకుందాం. థ్యాంక్ యూ అండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.